74వ స్వాతంత్ర దినోత్సవాన్ని పురస్కరించుకొని దుబాయ్లోని ఫ్రెండ్స్ ఆఫ్ ఇండియా FOI అండ్ ఇండియన్ కౌన్సిలేట్ ఆధ్వర్యంలో రక్తదాన శిబిరాన్ని నిర్వహించడం జరిగింది. ఇలాంటి శిబిరాలు ప్రతి సంవత్సరంలో 3 సార్లు అనగా జనవరిలో గణతంత్ర దినోత్సవం సందర్భంగా UAE నేషనల్ డే రోజున నిర్వహించడం జరుగుతుంది. అందులో భాగంగా ఈరోజు స్వతంత్ర దినోత్సవం మెగా రక్తదాన శిబిరాన్ని నిర్వహించడం జరిగింది. ఇందులో మొత్తం 380 రక్తదాతలు వారి పేర్లు నమోదు చేసుకొనగా 354 మంది రక్తదాతలు రక్తాన్ని ఇవ్వడం జరిగింది. ఇందులో మన తెలంగాణ ప్రజలు సుమారు 80 మంది రక్తదాతలు పాల్గొనడం జరిగింది. FOI ఆధ్వర్యంలో కరోనా సమయంలో ఇబ్బంది పడుతున్న తెలుగు ప్రజలకు ఫుడ్ కిట్స్ పంపిణీ, ఉద్యోగాలు కోల్పోయిన వారికి సహాయం చేయడం జరిగింది. స్వదేశానికి వచ్చే వారి కోసం చార్టెడ్ ఫ్లైట్ విమానాలు సుమారు 800 మందికి పైగా స్వదేశానికి తరలించడం జరిగింది. వీసా గడువులు ముగిసిపోయిన అక్రమంగా ఉంటున్న నిర్వసితులకు ఆమ్నెస్టీ పథకం ద్వారా స్వదేశీ ప్రయాణానికి ఏర్పాటు చేయడం జరిగింది. ఈ కార్యక్రమంలో ఫ్రెండ్స్ ఆఫ్ ఇండియా కోఆర్డినేటర్స్ గంగారాం, వెంకన్న, నరేష్, రమేష్లు మరియు వాలంటీర్లుగా హరీష్, నవీన్, రిషి, రమేష్, సురేష్, తిరుపతి పాల్గొన్నారు. స్వాతంత్ర దినోత్సవ శుభాకాంక్షలు. ఇక్కడ మనము ఈరోజు ఫ్రెండ్స్ ఆఫ్ ఇండియా తరఫున భారత స్వాతంత్ర దినోత్సవం పురస్కరించుకొని రక్తదాన శిబిరం ఏర్పాటు చేయడం జరిగింది. మీరు ఇక్కడ చూస్తున్నారు, దాదాపు ఈరోజు 350 నుంచి 400 మంది రక్తదాతలు ఈరోజు రక్తదానం చేస్తున్నారు భారత స్వాతంత్ర దినోత్సవం సందర్భంగా. ఇది మన సేవా కార్యక్రమాల్లో ఒక భాగము. ఈ రక్తదాన శిబిరం అనేది మనము ప్రతి సంవత్సరము 3 సార్లు ఏర్పాటు చేస్తాము. ఒకటి భారత గణతంత్ర దినోత్సవం సందర్భంగా జనవరి 26 నాడు, మరియు భారత స్వాతంత్ర దినోత్సవం సందర్భంగా ఆగస్టు 15 నాడు. అదేవిధంగా UAE నేషనల్ డే రోజు కూడా మనం రక్తదాన శిబిరం ఏర్పాటు చేయడం. మన ఈ రక్తదాన శిబిరానికి సుమారుగా 200 నుండి 300 మంది ప్రతి ఫేజ్లో రక్తదానం చేయడానికి వస్తుంటారు. ఈ సంవత్సరము ఈ రక్తదాన శిబిరం 3వసారి జరుగుతుంది. గత మే నెలలో కూడా ఒకసారి మనం రక్తదాన శిబిరం ఏర్పాటు చేయడం జరిగింది. కోవిడ్ ఎమర్జెన్సీ దృష్ట్యా లాక్డౌన్ సందర్భంగా ఇక్కడ దుబాయ్ బ్లడ్ బ్యాంక్లో రక్తం నిధి తక్కువగా ఉండడంతో బ్లడ్ బ్యాంక్ వాళ్ళు మన ఫ్రెండ్స్ ఆఫ్ ఇండియాను అప్రోచ్ కావడం జరిగింది. సో ఆ సందర్భంగా కూడా మనము ప్రత్యేకంగా ఒక రక్తదాన శిబిరం ఏర్పాటు చేయడం జరిగింది. ఆ సందర్భంగా కూడా దాదాపు 200 మంది రక్తదాతలు ముందుకొచ్చి రక్తదానం చేయడం జరిగింది. దాంట్లో తెలుగువారి ప్రాధాన్యత ఎక్కువగా ఉంది. సుమారు 80 మంది తెలుగు వాళ్ళు రక్తదానం చేయడం జరిగింది. అండ్ అదేవిధంగా రక్తదాన కార్యక్రమాలే కాకుండా మన FOI తరఫున ఇతర సేవా కార్యక్రమాలు కూడా నడుస్తూ ఉంటాయి. రమేష్ గారు చెప్తారు. ప్రస్తుతం కరోనా పాండమిక్లో గ్రాసరీ సేవ, అక్కడనే చార్టర్డ్ ఫ్లైట్స్, అక్కడనే వీసాలో ఏదైనా ఇబ్బందులు ఉన్న వాళ్ళకు, ఆమ్నెస్టీ వాళ్ళకు ఆ సేవ, ఆ విధంగానే జాబ్ లేని వాళ్ళకు జాబ్ కావాలంటే ఆ జాబ్ సజెషన్స్, ఆ విధంగా కూడా కొందరికి ఇంకా ఎలాంటి సేవ కౌన్సిలింగ్ ద్వారా రకరకాల సేవల ద్వారా మనందరం ఉన్నాం, మేము కూడా ఇక్కడ ఉన్నామని అందరికి తెలియడానికి కోసం FOI ఆధ్వర్యంలో మనందరం ఒకటిగా ఈ సేవ చేస్తూ సాగుతున్నాం. ఈ కార్యక్రమంలో ప్రతి ఒక్కరు, మన తెలుగువారి తరఫున ప్రతి ఒక్కరు ఈ కార్యక్రమంలో పాల్గొని నిజంగా చాలా ఉత్సాహంగా అందరూ పాల్గొంటున్నారు. ఈరోజు 80 మంది మన తెలుగువారు తెలుగు రాష్ట్రాల నుంచి పాల్గొని రక్తదాన శిబిరానికి ఏదైతే పిలిపించారో దానికి స్పందించి ఉత్సాహంగా వచ్చి ఈ రక్తదాన కార్యక్రమాల్లో పాల్గొనడం జరిగింది. అదేవిధంగా ఈ కార్యక్రమంలో మా దుబాయ్ ఎల్లాల శ్రీనన్న సేవా సమితి తరఫున 15 మంది వచ్చి ఈరోజు ఇక్కడ బ్లడ్ డొనేషన్ చేయడం జరిగింది. ఇలాగే ఈ FOI ద్వారా ఈ కరోనా కష్టకాలంలో ఎంతోమందికి నిరాశ్రయులకి గూడు కల్పించడం కానీ, అట్లాగే నిత్యావసర వస్తువులు కానీ అందించడం కానీ, అట్లాగే విమాన సర్వీసులకు వాళ్ళకి సాయం చేయడం కానీ జరిగింది FOI ఆధ్వర్యంలో. నిజంగా ప్రతి ఒక్కరికి, FOIలో ఉన్నటువంటి ప్రతి ఒక్కరికి ఈ సందర్భంగా కృతజ్ఞతలు తెలియజేస్తున్నాము. ఇలాగే మున్ముందు ఇంకెన్నో కార్యక్రమాలు చేయాలని చెప్పేసి ఈ సందర్భంగా కోరుకుంటున్నాం.